예순이 넘어서도 사람들이 좋다고 말하는 것을 아무 의심 없이 믿고 그대로 따라한다면 그 고생은 평생 따라다닐지도 모릅니다. 나는 오래 살았습니다. 세월이 내 어깨 위에 조용히 내려앉는 것을 느끼며 수많은 사람들의 기쁨과 후회를 함께 보아왔습니다. 젊을 때는 몸이 웬만한 실수를 용서해 줍니다. 조금 과하게 먹어도 조금 무리해도 하룻밤 자고 나면 다시 일어설 힘이 있었지요. 그러나 나이가 들면 몸은 더 이상 쉽게 용서하지 않습니다. 작은 습관 하나가, 사소한 믿음 하나가 삶의 방향을 바꾸기도 합니다. 요즘 많은 어르신들이 건강을 위해 올리브유를 찾습니다. 텔레비전에서도 인터넷에서도 주변 사람들의 입에서도 올리브유는 몸에 좋다는 말이 흘러나옵니다. 마치 그것이 오래 사는 비결인 것처럼 말이죠. 어떤 분은 아침 공복에 한 숟가락을 삼키고 또 어떤 분은 저녁마다 한 숟가락을 더 보탭니다. 비싸면 더 좋을 것이라 믿고 외국에서 왔다고 하면 더 믿음이 간다며 아끼지 않고 드십니다. 나는 그런 모습을 보며 가끔 마음이 무거워집니다. 좋은 마음으로 시작한 일이 다른 결과를 낳는 경우를 너무 많이 보았기 때문입니다. 내가 아는 한 어르신이 있었습니다. 그분은 매일같이 올리브유를 챙겨 드셨습니다. 이게 혈관을 깨끗하게 해준다더라. 그 말 한마디에 몇 년을 이어오셨지요. 처음에는 별다른 변화가 없었습니다. 오히려 몸이 가벼워진 것 같다고도 하셨습니다. 하지만 시간이 흐르자 체중이 조금씩 늘기 시작했고 혈압도 오르내렸습니다. 그분은 그 원인을 다른 데서 찾았습니다. 나이가 들어서 그렇다고 날씨 탓이라고 말이지요. 정작 자신의 습관을 돌아보지는 않았습니다. 또 다른 어르신은 자녀가 외국에서 보내준 올리브유를 소중히 여기며 매일 드셨습니다. 비싼 거니까 몸에도 좋겠지. 그렇게 믿으며 하루에 몇 숟가락씩 드셨지요. 그러나 우리 몸은 가격을 따지지 않습니다. 간도, 췌장도, 심장도 그저 들어오는 만큼을 처리할 뿐입니다. 나이가 들면 그 처리하는 힘이 약해집니다. 젊을 때와 같은 양을 받아들이기에는 이미 지쳐있는 장기들이 많습니다. 그런데도 우리는 좋다는 말 하나에 양을 늘립니다. 많이 먹으면 더 좋아질 것이라 믿으면서 말입니다. 나는 올리브유가 나쁘다고 말하려는 것이 아닙니다. 세상에는 좋은 식재료가 많습니다. 문제는 우리가 그것을 어떻게 대하느냐에 있습니다. 몸에 좋다고 알려진 것이 어느 순간 만능약처럼 여겨질 때 그때부터 위험이 시작됩니다. 사람은 불안할수록 무엇인가에 기대고 싶어 합니다. 특히 나이가 들수록 병이 두렵고 외로움이 깊어질수록 건강을 붙잡고 싶어 합니다. 그러다 보니 누군가 이것만 먹으면 괜찮다고 말하면 마음이 흔들립니다. 그 말이 위로처럼 들리기 때문입니다. 하지만 나는 말하고 싶습니다. 예순이 넘은 몸은 조심스럽게 다루어야 하는 오래된 집과 같습니다. 오래된 집은 작은 불씨에도 쉽게 타고 작은 균열에도 금이 갑니다. 그 집을 지키는 방법은 새로운 것을 자꾸 들여오는 것이 아니라 불필요한 것을 덜어내는 데 있습니다. 많이 더하는 삶이 아니라 조금 줄이는 삶이 필요합니다. 우리는 너무 쉽게 좋다는 말을 믿습니다. 그러나 그 말 뒤에 숨은 조건과 한계를 보지 못합니다. 어떤 음식이든 어떤 약이든 적당함을 넘어서면 부담이 됩니다. 특히 기름은 그렇습니다. 아무리 좋은 기름이라도 결국은 기름입니다. 열량이 있고 장기에게 일을 시킵니다. 젊을 때는 그 일을 잘 해내던 몸이 나이가 들면 숨이 차기 시작합니다. 그런데도 우리는 옛날 기준으로 계속 밀어붙입니다. 나는 여러분에게 겁을 주고 싶지 않습니다. 다만 조금 멈추어 생각해 보기를 바랍니다. 내가 지금 하는 이 습관이 정말
내 몸을 위한 것인지 아니면 불안한 마음을 달래기 위한 것인지 말입니다. 오래 산다는 것은 많은 것을 경험했다는 뜻이지만 동시에 더 신중해져야 한다는 뜻이기도 합니다. 젊은 사람들은 아직 모릅니다. 몸이 언제까지나 자기 편일 것이라 생각합니다. 그러나 우리는 압니다. 몸은 언젠가 조용히 신호를 보냅니다. 그 신호를 무시하지 말아야 합니다. 오늘 내가 이렇게 이야기하는 이유는 단 하나입니다. 좋은 것이라 해도 방법을 모르면 짐이 될 수 있다는 사실을 잊지 말라는 것입니다. 나이가 들수록 우리는 더 단순하게, 더 절제하며 살아야 합니다. 그 안에 진짜 평안이 있습니다. 그날 이후로 나는 조금씩 달라지기 시작했다. 아침에 눈을 뜨면 예전처럼 휴대전화를 먼저 찾지 않고 창문을 열어 바깥 공기를 들이마셨다. 골목 끝에서 들려오는 빵집의 문 여는 소리와 멀리서 지나가는 버스의 엔진 소리가 하루의 시작을 알렸다. 아직 해가 완전히 떠오르지 않은 시간의 공기는 차분했고 그 속에서 나는 나 자신과 조용히 마주할 수 있었다. 어제의 실수나 후회가 떠오를 때도 있었지만 그 감정에 오래 머무르지 않으려 애썼다. 대신 오늘 할 수 있는 작은 일 하나를 떠올렸다. 이를테면 따뜻한 차를 천천히 마시며 마음을 가라앉히는 일, 미뤄두었던 책을 몇 쪽이라도 읽는 일, 혹은 오랫동안 연락하지 못했던 친구에게 짧은 안부 메시지를 보내는 일 같은 것들이었다. 그렇게 사소해 보이는 행동들이 쌓이면서 나의 하루는 조금씩 단단해졌다. 사람들과의 관계에서도 나는 서두르지 않으려 했다. 누군가의 말을 끝까지 듣고 쉽게 판단하지 않으며 나의 생각을 강하게 밀어붙이기보다 한 걸음 물러서서 상황을 바라보려 노력했다. 물론 쉽지는 않았다. 오래된 습관은 자꾸만 고개를 들었고 감정은 생각보다 빠르게 앞서 나갔다. 하지만 그럴 때마다 나는 스스로에게 속삭였다. 괜찮다고, 지금처럼 천천히 가도 된다고. 점심시간에 회사 근처 작은 식당에서 혼자 밥을 먹을 때면 주변 사람들의 표정을 유심히 살폈다. 바쁜 표정으로 서둘러 식사를 마치는 사람, 동료와 웃으며 이야기를 나누는 사람, 이어폰을 꽂고 조용히 앉아있는 사람들 속에서 나는 각자의 삶이 얼마나 다채로운지 느꼈다. 모두가 저마다의 고민과 기대를 안고 오늘을 살아가고 있을 것이다. 그 사실을 떠올리면 내 고민도 조금은 가벼워졌다. 퇴근길에는 일부러 한 정거장 먼저 내려 천천히 걸었다. 가로등 불빛 아래로 길게 늘어지는 그림자를 바라보며 오늘 하루를 되짚었다. 잘한 일보다 아쉬운 일이 더 많이 떠오를 때도 있었지만 그 역시 나를 이루는 한 부분이라 생각하려 했다. 집에 도착하면 따뜻한 물로 샤워를 하고 부드러운 옷으로 갈아입은 뒤 작은 책상 앞에 앉았다. 그곳에는 오래전부터 써오던 노트가 놓여 있었다. 나는 그날의 감정과 생각을 솔직하게 적어 내려갔다. 누군가에게 보여주기 위한 글이 아니라 오직 나 자신을 이해하기 위한 기록이었다. 글을 쓰다 보면 복잡하던 마음이 조금씩 정리되었고 말로 표현하지 못했던 감정도 또렷해졌다. 가끔은 창밖을 바라보며 어린 시절을 떠올렸다. 아무 걱정 없이 놀이터를 뛰어다니던 날들, 가족과 함께 둘러앉아 웃음꽃을 피우던 저녁 시간, 비 오는 날 창문에 맺힌 물방울을 손가락으로 따라 그리던 기억들이 아련하게 스쳐 지나갔다. 그때의 나는 지금의 나를 상상이나 했을까? 아마도 전혀 다른 모습의 어른을 떠올렸을지도 모른다. 하지만 지금의 나는 그 시절보다 더 많은 것을 알고 더 많은 선택을 할 수 있으며 무엇보다 나 자신의 약함을 인정할 줄 아는 사람이 되었다. 완벽하지 않아도 괜찮다는 사실을 받아들이기까지 꽤 오랜 시간이 걸렸지만 이제는 조금은 알 것 같았다. 삶은
늘 계획대로 흘러가지 않고 때로는 예상치 못한 방향으로 우리를 이끈다. 그 과정에서 우리는 넘어지고 실망하고 다시 일어나야 한다. 중요한 것은 속도가 아니라 방향이라는 말을 예전에는 이해하지 못했지만 이제는 그 의미가 가슴에 와 닿는다. 내가 향하고 싶은 방향이 어딘지, 어떤 사람이 되고 싶은지 스스로에게 묻고 또 묻는 일, 그것이 하루를 살아가는 힘이 되었다. 누군가와 비교하며 조급해하기보다 어제의 나와 오늘의 나를 비교하려 노력했다. 아주 미세한 변화라도 발견하면 스스로를 다정하게 칭찬했다. 그렇게 나는 조금씩 그러나 분명하게 앞으로 나아가고 있었다. 계절이 바뀌면서 동네 풍경도 조금씩 달라졌다. 봄바람이 불어오자 길가의 나무들은 연두빛 잎을 틔웠고 사람들의 옷차림도 한결 가벼워졌다. 나는 주말마다 가까운 공원을 찾았다. 잔디 위에 돗자리를 펴고 앉아 있으면 아이들이 뛰어노는 소리와 강아지 짖는 소리가 자연스럽게 섞여 들렸다. 그 소란스러움 속에서도 이상하게 마음은 고요해졌다. 한동안 나는 미래에 대한 걱정으로 머릿속이 복잡했지만 그 순간만큼은 아무 생각 없이 햇살을 느끼고 싶었다. 손등 위에 내려앉은 따뜻한 빛이 나를 현실로 붙잡아 두었다. 숨을 천천히 들이마시고 내쉬며 나는 스스로에게 물었다. 지금 이 순간에 충실하고 있는지, 혹시 아직 오지 않은 내일을 미리 두려워하고 있지는 않은지. 답은 명확하지 않았지만 질문을 던지는 것만으로도 마음이 조금은 가벼워졌다. 어느 날은 오랜만에 가족과 함께 저녁을 먹었다. 식탁 위에는 김치찌개와 구운 생선 그리고 갓 지은 밥이 놓여 있었다. 소박하지만 정성 어린 음식 앞에서 우리는 자연스럽게 이야기를 나누었다. 부모님의 잔소리도 예전처럼 귀찮게 느껴지지 않았다. 오히려 그 말들 속에 담긴 걱정과 애정이 또렷하게 전해졌다. 나는 그동안 바쁘다는 이유로 너무 많은 것을 당연하게 여기고 있지 않았는지 돌아보았다. 가족의 존재는 늘 그 자리에 있었지만 내가 마음을 내지 않으면 아무 의미도 없다는 사실을 깨달았다. 그날 밤 방으로 돌아와 불을 끄고 누웠을 때 천장 너머로 흐르는 시간의 무게를 생각했다. 우리는 모두 각자의 자리에서 최선을 다해 살아가지만 때로는 그 노력조차 인정받지 못한다고 느낀다. 나 역시 그런 순간을 여러 번 겪었다. 하지만 이제는 안다. 다른 사람의 평가보다 더 중요한 것은 스스로를 바라보는 시선이라는 것을. 내가 나를 믿어주지 않으면 그 어떤 격려도 오래가지 못한다는 것을. 그래서 나는 매일 작은 약속을 만들었다. 거창한 목표가 아니라 오늘 하루 정직하게 살겠다는 다짐이었다. 거짓으로 나를 포장하지 않고 두려움을 숨기지 않으며 잘 모르는 것은 솔직히 모른다고 말하는 용기를 가지기로 했다. 그렇게 살아가다 보면 실수도 하고 상처도 받겠지만 적어도 후회는 줄어들 것이라 믿었다. 회사에서는 여전히 크고 작은 일들이 이어졌다. 때로는 의견이 부딪히고 예상치 못한 문제가 생기기도 했다. 예전 같았으면 감정이 앞서 얼굴이 붉어졌겠지만 이제는 한 템포 숨을 고르려 노력했다. 상대의 말 속에서 의도를 찾고 나의 감정을 차분히 설명하려 애썼다. 완벽하게 해내지는 못했지만 조금씩 나아지고 있다는 느낌이 들었다. 퇴근 후에는 혼자 카페에 들러 따뜻한 커피를 마시며 창밖을 바라보는 시간이 늘어났다. 유리창에 비친 내 모습은 여전히 평범했지만 그 안에 담긴 마음은 예전보다 단단해져 있었다. 나는 더 이상 빠른 성장을 꿈꾸지 않았다. 대신 오래도록 흔들리지 않는 사람이 되고 싶었다. 비가 오는 날에는 일부러 우산을 천천히 들고 걸었다.
빗소리가 도로 위를 두드리는 리듬을 들으며 세상도 나처럼 숨을 고르고 있다는 생각이 들었다. 모든 것이 급하게 돌아가는 듯 보이지만 결국은 각자의 속도로 흘러가고 있다. 그 흐름 속에서 나는 나만의 걸음을 찾고 있었다. 언젠가 또다시 큰 고민이 찾아올지도 모른다. 길을 잃은 것 같은 기분에 휩싸일 날도 있을 것이다. 하지만 지금의 나는 안다. 그런 시간조차 나를 성장하게 만드는 과정이라는 것을 완전히 이해하지 못해도 괜찮고 당장 답을 찾지 못해도 괜찮다. 중요한 것은 멈추지 않는 마음과 스스로를 포기하지 않는 태도라는 사실을 나는 오늘도 조용히 하루를 마무리하며 내일을 준비한다. 작은 기대와 약간의 불안을 함께 안고서 그러나 분명한 의지로 다시 한 걸음을 내딛는다. 여름이 깊어지면서 공기는 점점 무거워졌지만 이상하게도 내 마음은 예전보다 가벼웠다. 아침 출근길에 느껴지는 후텁지근한 바람과 이마에 맺히는 땀방울조차도 살아있다는 증거처럼 느껴졌다. 지하철 안은 여전히 사람들로 가득했고 서로의 어깨가 스칠 만큼 가까이 서 있어야 했지만 나는 그 속에서 이전과는 다른 여유를 발견했다. 모두가 각자의 목적지를 향해 이동하고 있다는 단순한 사실이 나를 차분하게 만들었다. 누군가는 중요한 발표를 앞두고 있을 것이고 누군가는 오랜만에 만나는 사람을 떠올리며 설레고 있을 것이다. 그 수많은 사연이 한 공간에 모여 잠시 같은 방향으로 흐른다고 생각하니 세상이 조금 더 따뜻하게 느껴졌다. 회사에서는 새로운 일이 시작되었다. 익숙하지 않은 업무라 처음에는 걱정이 앞섰지만 이번에는 도망치지 않기로 마음먹었다. 모르는 것은 묻고 틀리면 고치면 된다는 단순한 원칙을 스스로에게 되새겼다. 동료들과 머리를 맞대고 의견을 나누는 과정에서 나는 협력의 의미를 다시 배웠다. 혼자서 모든 것을 해결하려 애쓸 때보다 함께 고민할 때 더 나은 답이 나온다는 사실을 체감했다. 물론 의견이 엇갈릴 때도 있었지만 그 차이 속에서 새로운 시각이 태어났다. 나는 더 이상 내 생각이 받아들여지지 않는다고 해서 상처받지 않았다. 대신 왜 다른 생각이 나왔는지 궁금해했고 그 이유를 이해하려 노력했다. 그렇게 조금씩 시야가 넓어졌다. 퇴근 후에는 집으로 곧장 돌아가지 않고 동네 시장을 천천히 둘러보는 날이 많아졌다. 제철 과일을 파는 가게 앞에서 달콤한 향을 맡고 채소를 고르는 어르신들의 진지한 표정을 바라보며 소소한 일상의 소중함을 느꼈다. 나는 직접 장을 봐서 간단한 음식을 만들어 먹기 시작했다. 칼질이 서툴러 손끝을 베기도 했지만 그조차 나만의 시간이 되었다. 조용한 부엌에서 들려오는 끓는 소리와 프라이팬 위에서 튀는 기름 소리는 하루의 피로를 천천히 녹여주었다. 식탁에 혼자 앉아 천천히 밥을 먹으며 나는 오늘 하루를 떠올렸다. 완벽하지 않았지만 분명히 성실하게 보낸 시간이었다. 어느 저녁에는 오래된 친구와 통화를 했다. 서로 바쁜 일상 속에서 자주 만나지 못했지만 목소리를 듣는 것만으로도 거리가 좁혀졌다. 우리는 각자의 고민을 솔직하게 털어놓았고 때로는 아무 말 없이 웃기만 했다. 그 순간 나는 관계란 자주 만나는 횟수보다 마음을 나누는 깊이에 달려있다는 생각이 들었다. 나를 있는 그대로 받아들여주는 사람이 있다는 사실이 큰 위로가 되었다. 밤이 되면 창문을 열어두고 선풍기 바람을 맞으며 책을 읽었다. 종이를 넘기는 소리와 바깥에서 들려오는 매미 소리가 어우러져 여름밤의 배경이 되었다. 나는 책 속 인물들의 선택과 갈등을 따라가며 나 자신의 삶을 비추어 보았다. 그들도 수많은 고민 속에서 방향을 찾아가듯
나 역시 아직 완성되지 않은 이야기의 한가운데 서 있다는 느낌이 들었다. 미래는 여전히 불확실했지만 그 불확실함이 꼭 두려움만은 아니라는 것도 알게 되었다. 가능성이라는 이름으로 다가올 수 있다는 사실을 받아들이자 마음이 한결 편안해졌다. 나는 더 이상 멀리 있는 목표만을 바라보지 않았다. 오늘 해야 할 일, 오늘 만나야 할 사람, 오늘 느낄 수 있는 감정에 집중하려 했다. 그렇게 하루하루를 쌓아가다 보면 어느 순간 돌아보았을 때 꽤 멀리 와 있을 것이라 믿었다. 삶은 여전히 예측할 수 없고 때로는 갑작스러운 비처럼 계획을 흔들어 놓겠지만 이제는 안다. 비를 피하는 방법만 찾는 것이 아니라 젖어도 괜찮다고 말해줄 수 있는 마음이 더 중요하다는 것을 나는 그렇게 조금 더 단단해진 마음으로 또 다른 내일을 맞이할 준비를 하고 있었다. 가을이 다가오자 공기는 한층 선선해졌고 아침마다 창문 틈으로 스며드는 바람이 계절의 변화를 알려주었다. 나는 옷장에서 얇은 겉옷을 꺼내 입으며 어느새 시간이 이렇게 흘렀다는 사실을 실감했다. 길가의 은행나무 잎이 조금씩 빛을 바꾸는 모습을 보면서 나 역시 지난 날과는 다른 빛을 띠고 있는지 조용히 생각해 보았다. 예전에는 변화가 두려웠다. 익숙한 자리를 벗어나면 모든 것이 무너질 것처럼 느껴졌기 때문이다. 하지만 이제는 안다. 변하지 않으려 애쓰는 동안에도 세상은 계속 움직이고 결국 나 또한 그 흐름 속에 서 있다는 것을, 그래서 나는 변화를 억지로 막기보다 자연스럽게 받아들이기로 했다. 회사에서는 또 다른 기회가 주어졌다. 새로운 역할을 맡아달라는 제안이었는데 책임이 더 커지는 자리였다. 잠시 망설였지만 이번에는 스스로를 믿어보기로 했다. 두려움이 사라진 것은 아니었지만 두려움이 있다고 해서 물러설 필요는 없다고 생각했다. 첫날 회의에서 나는 떨리는 목소리로 의견을 밝혔다. 완벽하지 않았지만 진심을 담아 이야기했고 동료들은 진지하게 귀 기울여 주었다. 그 순간 나는 깨달았다. 나를 가로막고 있던 것은 상황이 아니라 스스로 만든 한계였다는 것을. 퇴근길에는 일부러 하늘을 올려다보았다. 맑게 갠 하늘 위로 천천히 흘러가는 구름을 바라보며 마음속 복잡한 생각을 하나씩 흘려보냈다. 모든 문제를 한 번에 해결할 수는 없지만 한 걸음씩 나아가다 보면 언젠가는 도착할 수 있으리라 믿었다. 집에 돌아와서는 따뜻한 차를 우려 천천히 마셨다. 김이 피어오르는 찻잔을 손에 쥐고 있으면 하루 동안 쌓인 긴장이 조금씩 풀렸다. 나는 그날 있었던 일들을 떠올리며 잘한 점과 아쉬운 점을 나누어 보았다. 예전 같았으면 실수에만 집착했겠지만 이제는 노력한 과정도 함께 인정하려 했다. 스스로를 몰아붙이는 대신 다독이는 법을 배우고 있었다. 주말에는 가까운 산을 찾았다. 높지 않은 산이었지만 천천히 오르다 보니 이마에 땀이 맺혔다. 숨이 차오를 때마다 잠시 멈춰서서 뒤를 돌아보았다. 내가 지나온 길이 눈에 들어왔고 그 길만큼이나 나의 시간도 쌓여왔음을 느꼈다. 정상에 도착했을 때 보이는 풍경은 생각보다 넓고 시원했다. 그 자리에서 나는 한동안 아무 말 없이 서 있었다. 멀리 펼쳐진 도시와 그 속을 오가는 사람들의 삶을 상상하며 나 또한 그 풍경의 한 부분임을 실감했다. 혼자라는 느낌이 들 때도 있었지만 사실은 수많은 이야기와 연결되어 살아가고 있었다. 내려오는 길에는 발걸음이 한결 가벼웠다. 꼭 큰 성취를 이룬 것만은 아니었지만 스스로를 넘어섰다는 작은 확신이 생겼기 때문이다. 저녁에는 가족과 함께 산책을 했다. 특별한 대화를 나누지 않아도 같은 속도로 걷는 것만으로 충분했다.
가로등 불빛 아래에서 나누는 짧은 웃음과 소소한 농담이 하루를 따뜻하게 마무리해 주었다. 나는 이제 거창한 미래보다 오늘의 평온을 더 소중히 여기게 되었다. 물론 앞으로도 어려움은 찾아올 것이다. 예상치 못한 선택의 순간에 다시 흔들릴지도 모른다. 하지만 지금의 나는 알고 있다. 흔들림 속에서도 중심을 찾을 수 있다는 것을, 그리고 그 중심은 다른 누군가가 아니라 내 안에 있다는 것을. 그래서 나는 조용히 다짐한다. 서두르지 않고 비교하지 않으며 나만의 속도로 걸어가겠다고. 계절이 또 한번 바뀌어도, 환경이 달라져도 나의 마음만은 진실하게 지켜나가겠다고. 그렇게 나는 오늘도 하루를 정직하게 살아내며 다음 장을 맞이할 준비를 한다.